บายดีพี่น้อง ยามเช้าๆ เนาะ แม่จี๊ดพี่น้อง เราสิเดินทางกลับพี่น้อง เมือมหาชัยนะพี่น้องเนาะ ตอนนี้ 5 โมงพี่น้อง 5 โมงก็พอดีแบบมืด ยังค่ำอยู่พี่น้อง สะเลอสะเลียนะพี่น้องเนาะ เมือแล้ว เราสิเมือแล้ว เราเตรียมเครื่องเตรียมของกับหลานแล้ว แล้วก็กลับ พ่อเพิ่นโทร ใช้เกิบไปบุญเลยน่ะ ฮะ ไปเมือ ให้เงินครั้งละบัดนี้ เป็นเครื่อง ตอนนั้นเบิ่งไห้อยู่ มันนอนบ่อิ่มเด้ มันยังนอนอยู่เนาะ อารมณ์เอา ปุ๊บเอา ถ้ามันนอนดึกเมื่อคืน 12 โมงพี่น้องเอ้ย 12 โมงปลายยังเล่นอยู่ หมอโต้ก็นอน 12 โมง ใบบุญก็ 12 โมง เรียกอะไรปุ๊บเอานี่ ไป ออกไปลัดรถคนย่าง มา ไปย่างคนนี้ เม็ด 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 เมื่อไหร่เนี่ย เมือหาข้าว เมือหาข้าวได้นี่ หาข้าวอีกนิด ลัดรถอีกอย่าง เอาบ่เมือนำรถก่อน ก็สิได้เมือ บ่ได้จ้างรถราง เมือนำลูกพี่น้องเอ้ย ย่างเมือ ย่างมาลัดรถพี่น้องเอ้ย รถสลุ่มสมืดเลย สลัวสะเลีย แจ้งคักปานใด แรกโครงการลงมาใหม่ เดี๋ยวสงกรานต์พี่น้องพังเบิ่ง คันเพิ่นสิมาเนาะพี่น้องเนาะ คันเพิ่นนั่นอิหยัง คันเห็นก็คือเพิ่นมา บ่เห็นก็คือบ่ได้มาเนาะพี่น้องเนาะ เออ เงียบแล้วบัดนี้พี่น้องเอ้ย บาดนี้เงียบแล้ว ออโต้ก็สิเหงาพี่น้องเอ้ย แต่ละมื้อต้องตีกันพี่น้องเอ้ย เออ เล่นนำกันแล้วก็ตีกันแต่ละมื้อ เออ มันเลย มะม่วงสามฤดู มันบ่อยากจับ จะมันเป็นหยัง เป็นน้ำฝนบ่ตกห้ำมันบ่ หรือจั่งใด มันจึงบ่จับ เดี๋ยว เอ้า เห็นแม่หิ้วนะ เจ้าคือบ่หิ้วซอยแม่พี่น้อง ข้อยก็หิ้วไว้พี่น้องเด้อ ของ อึ๊บ เอาแล้วบ่สมบัติ สบายดีเด้อพี่น้อง แม่ ยังอยากนอนอยู่ นอนบ่ได้อิ่ม ปกติเราตื่นแต่ 8 9 โมงพุ้นนะ มื้อนี้เพิ่นพาแต่ 5 โมงพุ้นจ้ะ 5 โมงครึ่ง ยังอยากนอนอยู่นะ เอามาลูก เอา สาวบอลกับสาวโตยังนอนอยู่เด้อพี่น้องเนาะ ยังบ่ได้ตื่นนะ จะได้อีลุงมานี่ มาถ่าลุงนี่นะ ลุงมา รถลุงมาเด้อ รถลุงมา เดินทางปลอดภัยโชคดี มาฮอดจอดถึง มานำลุงเนอะ แล้วอีลุงมาจอดเอาเนอะ ลุงออกมาเนอะ ปกติเลย 8 9 โมงพุ้นสุเพิ่นตื่นนะ นอนตื่นสวย นอนดึกแล้วก็ตื่นสวยแหละ มื้อนี้อยู่ ขะล้นลุกแต่ดึกแล้วมัน ข้างหม้อข้าวปะเมียนี่ได้เบิ่ง มือสวยข้าวสวยน้ำ ยันไฟไหม้หม้อ เฮายันมาฮอด 6 โมงพุ้นแหม นั่นแหละ เดี๋ยวนี้ก็มันสิครึ่งแล้ว 5 ไผโทรปลุกเจ้า อีพ่อบ่ เอ้ย พ่อแล้วลุกแต่ดึก ใบบุญ บ๊ายบายนะ ใบบุญ บ๊ายบายป้าวะ บายป้าวะ บายบาย เอาเด้อจ้ะ แล้วสงกรานต์พุ้นแหละ เมือเบิ่ง จัดระเบียบอยู่บ้านซะก่อน เอาที่เอาทางพุ้นแหละ มันเป็นแนวใด มาใหม่ นั่นล่ะ สิเฮ็ดหยังกะผัวเมียบ่พร้อมบ่เพรียงกัน มันจักแนวใด เออ บัดเขาเจ้าน่ะ เขาเจ้าอัดอันนี้คักมานะ เออ เนี่ยเด้ เขาเฮ็ดให้คนเศร้าพี่น้องเอ้ย ไปทาออกกำลังกาย ออกงานออกมาซะเนี่ยก็ยังเหื่อปวดออกมา เอ้า แม่นพี่ช่างของตัว ยังเหลือที่มาสิ ถ่ารถก่อนพี่น้อง เบิ่งคือบ่แม่นบ่ คนสิได้เข้าเมือก่อนพี่น้อง บ่แม่นคันนี้ก็คันนั้นคันหลัง แต่ปล่อยขี่หน้าคัน บ่แม่นคันเมื่อกี้นี่ก็คัน อ้าว ก็ขับรถอันนี้แหละ หัวสีแดงนี่เนาะ ไอ้ด่างเราขับนะ อันสิแม่นได้ มันบ่แม่นแล้วก็คันหน้าสิได้เข้าเมือก่อนพี่น้องเอ้ย ส่วยข้าวส่วยน้ำอ้นก็ได้ นี่ไงไฟไหม้หม้อหนึ่ง ไฟไหม้หม้อ บ่แม่น คันนี้ก็บ่แม่น เมือก่อน ส่วยข้าวส่วยน้ำจึงสิออกมาอีกพี่น้อง คันเพิ่นยังบ่ทันได้เมือเนาะ เบิ่ง ถ่าตั้งแต่ 5 โมงปลายพี่น้อง ยังบ่เห็นมาเนาะ เดี๋ยวอ้นย่างเข้าเมือ ส่วยข้าวก่อนแล้วจึงสิออกมาใหม่พี่น้อง ย่างเข้าเมือก่อนพี่น้อง เราจะกลับออกมาใหม่ เดินทางปลอดภัยเด้อ คันออกมาบ่เห็นยายเพิ่นออกเมือปะพี่น้องเอ้ย เดินทางตลอดปลอดภัย ฮอดเฮือนฮอดซานแล้วโทรมาบอกแน่ ฮอดก็ได้ แม่สิเมือก็คอยเด้อพี่น้อง คอยก็ได้ คอยนำ บ่อยากให้เมือหั้นนะ อยากให้อยู่นำอ้นก็ได้พี่น้องเอ้ย แต่ว่าคือว่าทางพุ้นก็จำเป็นพี่น้องเอ้ย มันบ่มีผู้ใดอยู่นำเด็กน้อยเนาะ ทางผู้ว่าพ่อเพิ่นสิไปเฮ็ดเวียกเฮ็ดซานแหละ เฮ็ดเวียกเฮ็ดงานแล้วมันบ่มีผู้ดูแลเฮือนซานทางพุ้นพี่น้องเอ้ย มาเฮือนเลยพี่น้อง ส่วยข้าวแล้วก็สิกลับออกไปหาแม่เลยพี่น้อง คันเรายังบ่ทันได้ขึ้นรถเนาะ ไปส่งแม่ขึ้นรถขึ้นล่างพุ่นล่ะพี่น้อง คันเรายังบ่ทันได้ขึ้นรถ คันเราขึ้นรถแล้วก็สิกลับออกมาพี่น้อง ข้อยก็เก็บเครื่องขายเข้ามาเมื่อวานนี่ อ้นเอ้ยว่ะ มื้ออื่นนี่คือข้อยสิพากันเมือ โอ้ย ไก่เนาะ ข้อยสิพากันเมือได้มื้ออื่นนะ เมือแต่เช้าๆเลยมื้ออื่นนี่ สิเมือนำอ้ายแล้วว่า เมือนำอ้ายเจ้า อ้ายเจ้า อ้ายด่างเจ้าสิไปแล่นรถทางพุ้น สายพุ้น สิพากันเมือแล้วว่ะ ข้อยก็ โอ้ เพิ่นออก คอย คอยนำแม่ แม่สิเมือปะ จักเมือ จักสิได้มาหรือบ่ พี่น้องยังบ่ฮู้จักลาวก็ได้ คือได้ยินแหละ พ่อแอก็สิลงมานำมาบัดนี้นะ เพราะว่าลาวสิมาเฮ็ดตูบให้อ้นให้มันแล้วเนาะพี่น้องเนาะ เบิ่งเวียกงานลาวพู้นแหละ เวียกงานลาวแล้วแล้วก็ เอาติบข้าวมาลูก หาสวยหน้าสวยตาบอลเลย สวยหน้าแปรงฟันแม่บอกค่ะ ตื่นมา เดี๋ยวสิจกข้าวให้แม่นำพี่น้อง ข้อยสิย่านแล้วขึ้นรถเมือก่อน เพื่อข้าว เอาข้าวใส่ถุงมาให้แม่ ย่านว่าลูกหลานอยากพี่น้อง ย่านเขาอยากค่ะ นำทาง เอ๊ะ ข้าวหมดจังเอาอีก มันฮ้อนนะ ฮ้อนแล้วนี่ ไม่จะติด ข้าวอันนี้ผัดนึ่งสิหมด ถ้าเป็นอันนี้นะแม่ สิหมด ซื้อข้าว เก็บไปให้มันหกพี่สังอันน่ะ เก็บไปเฮ็ดหยังแหละ เห็นพี่สังก็เก็บ นี่ถ่ายพี่น้อง ถ่ายรถมาไปแหละ มาแล้วนี่ มา เอา ดีใจเถาโศกเพิ่น เอา ดีใจ พี่นี่อ้ายเพิ่นไปอะนะ แก้เครื่องทางนี่นะพี่น้องเนาะ ก็เลย แม่เพิ่นก็เลยได้เมือนำพี่น้อง ลาวก็บ่ได้จ้างค่ารถเมือพี่น้อง เพราะว่าเพื่อสิฮอดมหาไซก็ขี่รถสองต่อพี่น้องเอ้ย ขี่จากนี่ไปลงอยู่ท่าแขก แล้วก็ท่าแขกเข้าเมือมหาไซเนาะ แม่เพิ่นเมือแล้วพี่น้อง ก็ขอให้แม่จีดกับน้องโชค น้องใบบุญเดินทางปลอดภัยเนาะพี่น้องเนาะ ให้ฮอดเฮือนฮอดซานพี่น้องเอ้ย เอาเข้าเมือหาลูกหาเต้าพี่น้อง เตรียมกับข้าวกับน้ำไปส่งน้องบอลไปโรงเรียนต่อเนาะพี่น้องเนาะ เอาพี่น้อง อ้นก็สิได้ลาไปก่อนพี่น้อง คลิปนี้ก็ได้ พ้อกันคลิปหน้าเด้อพี่น้องเด้อ แม่จีดเพิ่นก็เดินทางกลับบ้านแล้วพี่น้องเนาะ พ้อกันคลิปหน้าพี่น้อง อ้นก็สิเตรียม บ่มีหยังดอกพี่น้อง ลูกถอกลูกชิ้นนี่แหละ จามที่อ้นขายแหละพี่น้อง สิเอาไปส่ง สิอันให้น้องบอลเอาไปกินโรงเรียนเด้อพี่น้องเด้อ แล้วก็สิไปส่งเพิ่นเนาะพี่น้องเนาะ โอเค คลิปนี้ก็ลาแล้วพี่น้อง สบายดีพี่น้อง บ๊ายบาย